ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިރޭގެ މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވާ އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދެންމެ ޝުޢައިބު ވިދާޅުވި ފަދައިން، އަޅުގަނޑު ކޮންމެސް ވަރެއްގެ ތަޢާރަފަކާ އެކީގަ ފަށާނަން. ޚާއްޞަ މަޖިލީހުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ތަމްސީލު ކުރަމުން އައީ ދާލު އަތޮޅު. ކުޑަކުޑަ އެއްޗެއް މިރޭ ދަންނަވާލާނަން. ދާލު އަތޮޅަށް އަޅުގަނޑު ކުރިމަތިލީ ރައްޔިތުން ޚާއްޞަ މަޖިލީހުގަ ޤާނޫނު އަސާސީ އިޞްލާޙު ކުރުމުގަ އަޅުގަނޑަށް ވަރަށް ބޮޑު މަސައްކަތެއް ކުރެވިދާނެ ކަމަށް ހީކޮށް، އަޅުގަނޑު ހިތަކަށް ނާރާ ދާލު އަތޮޅަށް ކުރިމަތިލައިގެން އޭރު އިންތިހާބުވުމަށް ކުރުނު މަސައްކަތުގަ އަޅުގަނޑަށް އެހާ ބުރަތަކެއް އުފުލެން ޖެހިދާނެ ކަމަށް. މިރޭ މީ އެ ވާހަކަ ދައްކަން އެންމެ މުނާސަބަތު ރޭ. ދާލު އަތޮޅަށް އަޅުގަނޑު ކުރިމަތިލައިގެން ކުރެވުނު މަސައްކަތުގަ އަޅުގަނޑާ ވާދަކުރުމަށް ދާލު އަތޮޅުގެ ދެގޮނޑިއަށް ޢަބްދުލް ޔާމީނު ޢަބްދުލް ޤައްޔޫމް، ދާލު އަތޮޅު އުފަން ކުޑަހުވަދޫ ދެބޭފުޅަކު ކުރިމަތިލެއްވި. ކުރުނު މަސައްކަތުގެ އަލީގަ އަޅުގަނޑަށް ވަރަށް ގިނަ ދުއްތުރާތަކާ އުނދަގޫތައް ކުރިމަތިވެގެން ދިޔަ. އެހެންނަމަވެސް، އަޅުގަނޑު ފަހަތުގަ އިންސާފަށް ލޯބިކުރާ މައުމޫނުގެ އަނިޔާވެރިކަމާ ދެކޮޅަށް އަޑުއުފުލި ބަޔަކު މަސައްކަތް ކުރި. ދާލު އަތޮޅުގެ ރައްޔިތުންނަކީ މިނިވަންކަމަށް ލޯބިކުރާ، އަދި އެ އިންތިހާބު އަޅުގަނޑަށް ކާމިޔާބު ކުރުމުގަ ވަރަށް ބުރަ އަދި އެހާމެ އުނދަގޫ މަސައްކަތަކެއް ކުރެއްވި. ކުރުގޮތަކަށް ދަންނަވާނަމަ، ޢަބްދުލް ޔާމީން ޢަބްދުލް ޤައްޔޫމާ އެމަނިކުފާނު އަޅުގަނޑާ ވާދަކުރެއްވި ބޭފުޅާ އަޅުގަނޑު 700 ވޯޓު ތަފާތުން އެއްވަނައިގަ ހޮވުނު. ދަންނަވަންތޯ ދެން ވީ ގޮތެއް؟ ކޮންމެސް ގޮތަކުން ދާލު އަތޮޅު ގެމެންދޫ ހުރިހާ ރައްޔިތުން އަޅުގަނޑަށް ވޯޓު ދީ. ދިމާވި ގޮތަކީ އެރަށުގެ ކަތީބު ގެނެސް މާލެ ގެންނަން ޖެހުނީ. ޢަބްދުލް ޔާމީން ޢަބްދުލް ޤައްޔޫމް ކޮޓަރިއަކަށް ވައްދާ ވިދާޅުވީ، ރިޔާޒް ފަދަ އަތޮޅު ނޫން މީހަކަށް ކީއްވެހޭ ވޯޓުލީ؟ ކަތީބު ވިދާޅުވީ، ރައްޔިތުންނާ ގުޅުންހުރި ޒުވާނުން މިއަދު ބޭނުންވަނީ ރިޔާޒު ޚާއްޞަ މަޖިލީހުގެ ގޮނޑިއަށް އިންތިހާބު ކުރާށޭ. އެހެންވީމަ، މުޅި ރަށް އެކަތިގަނޑަކަށްވެ ރިޔާޒަށް ވޯޓުލީއޭ. ޖަވާބު ޔާމީން ވިދާޅުވީ، އެނގޭ ހެއްޔޭ މިރާއްޖޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ކުރީގެ ރައީސްކަން ކުރެއްވި މައުމޫން ޢަބްދުލް ޤައްޔޫމް ނޫން އެހެން އެއްވެސް ބޭފުޅަކަށް 100% ވޯޓް ލިބިގެން ނުވާނެ. ކިހާ ބޮޑު ހަޑިއެއް ހެއްޔޭ ރައީސުލްޖުމްހޫރިއްޔާ ލިބުނީ؟ ތިގޮތަށް ކަން ކުރައްވާނަމަ، ތިމަންނާމެންނަށް ފިޔަވަޅު އެޅިދާނެ. ރައްޔިތުންގެ ހައްގުގަ ސަރުކާރަށް ވަފާތްތެރި މީސްމީހުން ތި މަގާމް އަދާކުރަން އެބަ ތިއްބޭ. މަޑުކޮށްލާށޭ. މަހެއްހާ ދުވަސް ވަންދެން ގޭގަ ބެހެއްޓި. އާދެ، ޚާއްޞަ މަޖިލީހުގެ ދައުރު ނިންމާ ސަރުކާރު ބަދަލުވެ، މިއަދު ރައީސުލްޖުމްހޫރިއްޔާގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން މިއަދު ހުރި އިރު، މިއަދު އެންމެ، މިވަގުތު އެންމެ އައުލާކަން ބޮޑީ އެ ވާހަކަ ދެއްކުން ކަމަށްވާތީ، އެ ވާހަކަ ދަންނަވާލީ. މިރޭ އަޅުގަނޑު އެންމެ އުފާވަނީ ނިލަންދޫ، ދާންދޫ، މާމެންދޫ، އާދެ ޖުމްލަ ގޮތެއްގަ ދާންދޫ ދާއިރާއަށް އަޅުގަނޑު އެމްޑީޕީ މި ކުރިމަތިލަނީ ރީނދޫ ޖޯޒީގަ. އަޅުގަނޑު މިރޭ އެންމެ އުފާވަނީ އެމްޑީޕީ ޓިކެޓުގަ، އެމްޑީޕީގެ އުފެއްދުމުގެ ގޮތުގަ އަޅުގަނޑު އެ ދާއިރާއަށް ކުރިމަތިލާތީ. އާދެ، ރޭގަ ޖަލްސާގަ ވަރަށް ގިނަ ބޭފުޅުން ވާހަކަފުޅު ދެއްކެވި. ދެންމެ މިތަނުން ފައިބާވަޑައިގެންނެވި ބޭފުޅަކު ވެސް ވިދާޅުވީ، އެ ބޭފުޅުން ވިދާޅުވި ކަމަށް ކުރީގަ ހެދީ ދޮގެއް. މިހާރު ތެދު ހަދާ ވާހަކަ. އާދެ، އަޅުގަނޑުމެން ދިމާވެގެން މިއުޅޭ އެންމެ ބޮޑު މައްސަލައަކީ މާލިއްޔާގެ ހުރި ފައިސާ އުނގަށް ކަހާލާފަ ހުރުން. ދިމާވެގެން މިއުޅޭ އެންމެ ބޮޑު މައްސަލައަކީ ބޭންކް އޮފް މޯލްޑިވްސްގެ 75% ވަކި ބަޔަކަށް ދީފަ ހުރުން. ރަސްމީ މަޖިލިސް ލާރި ނުދައްކާ ކަމަށް. ދިމާވެގެން މިއުޅޭ މައްސަލައަކީ އެކި ކަންކަމާ ދިމާކޮށް، ޑިފެންސް މިނިސްޓްރީގެ ބަޖެޓުން އެކި އެކި އޭރު ވަޒީފާ އަދާކުރި ނުވަތަ މިނިސްޓަރުކަން ކުރި ބޭބޭފުޅުންނަށް ފައިސާ ދީގެން އޭރު އަޅުގަނޑުމެންގެ މުޒާހަރާތަކަށް ހުރަސްއަޅަން ބަޔަކު ނެރުން. އެންޓި ކަރަޕްޝަން ކޮމިޝަނުން އެބަ ބަލާ ނާޒިމަށް ދީފަ ހުރި ފައިސާތަކެއް. އެންޓި ކަރަޕްޝަން ކޮމިޝަނުން އެބަ ބަލާ ހަމްދޫނަށް ދީފަ ހުރި ފައިސާގެ މައްސަލަތަކެއް. އާދެ، މިއަދު ފެންމަތިވެގެން މިއުޅޭ މައްސަލައަކީ އުމަރު ޒާހިރު ފައިސާތަކެއް ނަގާފަ ހުރި މައްސަލަ. އާދެ، އެފްޕީއައިޑީގެ މައްސަލަޔާ، އެއާ މޯލްޑިވްސްގެ މައްސަލަޔާ، އެއާޕޯޓްސް ކޮމްޕެނީގެ މައްސަލަޔާ، މިހުރިހާ މައްސަލަތަކެއް ވެސް ބެލެން އަންނަނީ އަޅުގަނޑުމެންނަށް ރައްޔިތުން މަޖިލިސްގެ ގޮނޑި ނަގައިގެން. ރައްޔިތުންގެ މަޖިލިސްގެ ގޮނޑިއާ ދިމާކޮށް، މިހުރިހާ ބަހަނާތަކެއް މައުމޫނު ދައްކަނީ ކީއްވެގެންތޯ؟ އެއީ، އޭރު ކޮށްފަ ހުރި ހުރިހާ ކަންތައްތަކެއް މިއަދު ތިލަކޮށް، އެކަންކަން އެމްޑީޕީ ސަރުކާރަށް ވެސް ބެލެން މިއޮތީ ރައްޔިތުންގެ މަޖިލިސްގެ އަޣުލަބިއްޔަތު ހޯދައިގެން ކަމަށް ވާތީ. އަޅުގަނޑު ޝައްކެއް ނުކުރަން. މީގެ ކުރީގަ ހުރިހާ ނުފޫޒަކާ ބާރާ، ހުރިހާ ފައިސާޔާ، އަދި ބައެއް ރަށު އޮފީސްތަކާ، ބައެއް ކަތީބުންނާ އެކުއެކީގަހެން އެއްލައިނެއްގަ މަސައްކަތް ކުރީ މައުމޫނު ސަރުކާރު ދިފާއު ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ނުގުޑާފަދަ އަޒުމާއެކީގަ އަޅުގަނޑުމެން މައުމޫނުގެ ސަރުކާރު ކަފުންކޮށް ނިންމާލާފި. އާދެ، ރޭގަ ވާހަކަފުޅު ދައްކަވަމުން ބޭފުޅަކު ވިދާޅުވީ، ޓީވީ މޯލްޑިވްސުން އެބޭފުޅުންނަށް ފުރުސަތު ނުދޭ ވާހަކަ. އޭރުވެސް ޓީވީ މޯލްޑިވްސް ލައިވްކޮށް ދައްކަނީ. އެހެންތާ ވާނީ، ކުރީގަ އެބޭފުޅުން ބޭނުންފުޅުވާ ގޮތަކަށް ޓީވީން ގަޑިތައް ހޯދައިގެން ދައްކާފަ އެހެން ބަޔަކަށް ވަގުތެއް ލިބެނީ. އަޅުގަނޑުމެން އަޑުއެހީމު 12 13ގަ އޭރުގެ ސަރުކާރު ޓީވީ މޯލްޑިވްސް ބޭނުންކޮށްގެން، އަދި ރޭޑިއޯ މޯލްޑިވްސް ބޭނުންކޮށްގެން، ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް މެމްބަރުންނާ އަދި ގާސިމް އިބްރާހިމާ އެއީ ބާޣީންގެ ގޮތުގަ ސިފަކުރަމުން ދިޔަތަން. މި އަތޮޅުވެހީގަ އެޓޯލްސް މިނިސްޓްރީގެ ބަޖެޓުން ފައިސާ ނަގައިގެން ޓީޝާޓްތައް ލައިގެން ދަންނަވަންތޯ، މިހާރު ވެސް އަޅުގަނޑުމެންނަށް އެ ޓީޝާޓްތައް ލައިގެން އެބަ ފެނޭ ބައެއް ކަތީބުން އޭރު އުޅުނު. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އޭރު ޓީވީއާ ރޭޑިއޯ ބޭނުންކޮށްގެން އެއްވެސް ހައްގުން ކަމަކާ ނުލާ، ބަޔަކު ބަދުނާމުކޮށް ބާޣީންނަށް ހެދި ބަޔަކު މިއަދު އެމީހުން ބޭނުންވާ ގޮތަށް ޓީވީ މޯލްޑިވްސް ބޭނުމެއް ނުކުރެވޭނެ. ޓީވީ މޯލްޑިވްސް މިއަދު ގަޑިތައް ދެމުން އެދަނީ އިންސާފުންނޭ. އޭރު މައުމޫނު އެކަން ކުރަން ކުރުވަން ތިބި ބަޔަކު މިއަދު ޓީވީ މޯލްޑިވްސްގަ ތިބީ ޚަލީލުމެން. އާދެ، ދައުލަތުގެ ބަޖެޓުން ފައިސާ ނަގާ ވާހަކަ ރޭގަ ޔާމީން ވިދާޅުވި. ދައުލަތުގެ ރިޒާވުގަ ހުރި އެއްޗަކުން ފައިސާ ނުނަގާ ކިހިނެއްތޯ މި ސަރުކާރު ހިންގާނީ؟ ވޯލްޑް ބޭންކަށް 420 މިލިއަން ޑޮލަރަށް ދަރުވާލާފަ މިއޮތީ. އަޅުގަނޑުމެން އެ ފައިސާ ދައްކަން އެބަ. އެހެންވީމާ، މި ފައިސާ ދައްކާ، މި 420 މިލިއަން ޑޮލަރަށް ގައުމު ދަރުވާލާފަ، ގައުމުގެ ހުރިހާ ކުންފުނިތަކެއް ދަރުވާލާފަ، ދެންމެ ވިދާޅުވިހެން، ފަސްދޮޅަހަކަށް ރިސޯޓުން އެޑްވާންސް ފައިސާ ނަގައިގެން، އަދި ނުވިހާތާކަށް ދެން ހުރި ކަމެއް ކޮށްގެން، ގޮސް ތިބެގެން ދެން މި މައްސަލަތައް ބަލަން އަޅުގަނޑުމެން ދިމާކުރީމާ، ދެން ހުރިހާ ވާހަކައެއް ދައްކާނެ. ރޭގެ ޖަލްސާ ބަލާލީމަ އެނގޭނެ، ޕީއޭއާ، ފަގީރުކަން ނައްތާލާ ޕާޓީއާ، ޑީއާރްޕީއާ އެއްވެގެން މިކުރަނީ ކޮން ކަމެއްކަން. އާދެ، އަޅުގަނޑު މިރޭ މާ ދިގުކޮށް ވާހަކަ ދައްކާކަށް ނެތި. އަޅުގަނޑު ދަންނަވަން އޮތް ވާހަކަޔަކީ، މިރާއްޖޭގެ ރައްޔިތުން ފައިސާ ޚިޔާނާތްތެރިވެފަ ހުރި ކޮންމެ މީހަކު އަދުލު އިންސާފުގެ ކުރިމައްޗަށް ގެންނަން ޖެހޭނެ. އެކަން ކުރުމަށްޓަކާ މައުމޫނު ހީކޮށްގެން ނުވާނެ މި ޕާޓީ މުޒާހަރާ ހުއްޓާލި ކަމަކަށް. އަޅުގަނޑުމެންނަށް އެނގޭ މުޒާހަރާ ކުރަން. އަޅުގަނޑުމެން އެކަން ކުރުމަށްޓަކާ، މި ސަރުކާރަށް ޕްރެޝަރ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މުޒާހަރާ ވެސް ކުރާނަން. މި މައްސަލަތައް ނުބެލިގެން މިއުޅެނީ ކީއްވެގެންތޯ؟ އެންޓި ކަރަޕްޝަން ކޮމިޝަނުގަ ތިބީ މައުމޫނު ލީ މީހުން. ޕްރޮސިކިއުޓާ ޖެނެރަލްގަ ތިބީ މައުމޫނު ލީ މީހުން. އަޅުގަނޑުމެންނަށް މި މީހުން ބަދަލުކޮށްގެން ނަމަވެސް، މިކަމަށް ޕްރެޝަރ ކޮށްގެން މިކަން ކުރެވޭނީ އަނެއްކާވެސް ދަންނަވަން އޮތީ ރައްޔިތުން މަޖިލިސް އަޣުލަބިއްޔަތު ހޯދައިގެން. އާދެ، ވަކިވަކި ބައެއްގެ ގޮތުގަ ކުރިމަތި ލައްވައިގެން އެބޭފުޅުން މި ވިދާޅުވަނީ މިނިވަން ކެންޑިޑޭޓުންނޭ. ދަންނަވަންތޯ، ޕާޓީ ސިސްޓަމަށް އަހުލުވެރިވުމަކީ އެއީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. މިރާއްޖޭގަ މިއޮތީ މިހާރު ޕާޓީ ސިސްޓަމް. ޕާޓީއަކުން މެނު